코골이는 우리 신체에 큰 문제가 발생하고 있다는 신호입니다. 안녕하십니까 여러분, 오늘의 스프린트 인터벌 트레이닝입니다. 코골이, 나이가 들고 뱃살이 나오고 살이 찌면 누구나 코를 조금씩 골게 됩니다. 이것은 비단 그런 현상이 우리의 코에 나타나고 있기 때문에 소리가 나는 것입니다. 즉 다른 부위도 우리 신체의 다른 곳에도 그런 현상이 일어나고 있다는 아주 위험한 신호입니다. 하지만 단순히 코골이만 치료하기 위해서 병원에 가서 절개 수술을 받아봤자 우리 몸의 다른 부위는 여전히 나빠지고 있는 것입니다. 어떻게 하면 이 코골이를 해결할 수가 있을까요? 그것은 바로 심폐지구력의 강화입니다. 우리의 허파와 심장의 힘을 강하게 쪼아주게 되고, 따라서 우리의 목이나 기도 부분도 단련이 되게 되고, 그런 순간에서 우리의 심폐지구력은 강화되는 것입니다. 스프린트 인터벌 트레이닝은 15초간의 폭발적인 스프린트, 그리고 45초간의 휴식, 이것을 24번 반복하는 아주 단순한 운동입니다. 하지만 이 운동이 효과가 있는 이유는 딱 하나입니다. 전신 무산소 폭발적인 운동, 온몸의 에너지를 다 소모시키기 때문에 우리 몸의 인슐린 수용체의 능력이 증가하게 됩니다. 그렇게 되면 우리 몸의 활력을 되찾고 점점 더 건강해지고, 뱃살은 조금씩 들어가고 몸은 건강해지는 것입니다. 저와 함께 이 짧고 폭발적인 스프린트 인터벌 트레이닝으로 코골이의 고통에서 벗어나보시기 바랍니다. 시청해주셔서 감사합니다.